선앤 에린테리어 임직원 여러분, 12월 정기 안전보건교육을 실시하겠습니다. 이번 교육은 산업안전보건공단의 교환을 이용한 교육입니다. 교육 내용으로는 전문건설업 현장 작업자를 위한 보호구의 종류와 사용법에 대하여 알아보겠습니다. 컨텐츠로는 스텝 1, 보호구의 올바른 이해, 첫째 보호구의 필요성, 둘째 신체와 위험 요소, 셋째 보호구의 선택법, 넷째 성능 인증을 받은 보호구 사용. 스텝 2, 보호구의 종류 및 사용법, 첫째 보호구의 종류, 둘째 보호구 착용 대상 작업, 셋째 보호구의 사용에 대하여 알아보겠습니다. 첫째 보호구의 올바른 이해에 대하여 알아보겠습니다. 세부 내용으로는 보호구의 필요성, 신체와 위험 요소, 보호구의 선택법, 성능 인증을 받은 보호구 사용이 있습니다. 보호구란 아래의 그림에서 알 수 있듯이 근로자의 신체 일부 또는 전체에 착용해 외부의 유해, 위험 요인을 차단하거나 그 영향을 감소시켜 산업재해를 예방하거나 피해의 정도와 크기를 줄여주는 기구를 말합니다. 둘째, 작업장 내 존재하는 유해, 위험 요인으로는 유기용재, 가스, 중금속, 유해광선과 분진, 소음, 진동 등 각종 유해 위험 요인이 있습니다. 셋째, 유해, 위험 요인은 다음과 같은 원인으로 인해 발생합니다. 기계, 설비를 설계, 제작 및 설치할 때 기술적인 한계나 경제적인 문제로 발생하고 더불어 사용 중 성능이 저하되거나 고장이 나는 경우 많이 발생합니다. 넷째, 그럼 보호구의 필요성으로는 1. 유해, 위험 요인으로부터 근로자 보호가 불가능하거나 불충분한 경우가 존재할 때 2. 근로자 보호가 부족한 경우 보호구를 지급하고 착용토록 한다. 3. 보호구의 특성, 성능, 착용법을 잘 알고 착용해야 생명과 재산을 보호할 수 있습니다. 그럼 이번에는 각 신체 부위별 위험 요소에 대하여 알아보겠습니다. 첫째 눈, 날아오는 물체나 빛에 의한 위험 요소. 둘째 머리, 떨어지거나 날아오는 물체, 혹은 높은 곳에서 떨어짐으로 인해 발생하는 위험 요소. 셋째 귀, 강렬한 소음과 진동에 의한 위험 요소. 넷째 호흡기, 분진 및 화학물질에 의한 위험 요소. 다섯째 안면, 날아오는 물체와 화학물질에 의한 위험 요소. 여섯째 손, 화학물질과 뜨거운 물체 및 진동에 의한 위험 요소. 일곱째 전신, 화학물질 및 뜨거운 물질과 방사선, 분진 등의 위험 요소. 마지막으로 발, 떨어지는 물체 즉 중량물 화학물질과 뜨거운 물질 및 날카로운 물체 등의 위험 요소가 있습니다. 그럼 이번에는 보호구의 선택 시 고려하여야 하는 사항들에 대하여 알아보겠습니다. 첫째, 작업장의 유해, 위험 요소의 분석이 필요합니다. 구체적으로는 가스, 분진, 화학물질, 소음, 유해광선 정전기, 고압전기, 산소 결핍, 고열 등의 유무를 조사하고 해당 유해, 위험 요소에 맞는 보호구를 선택하여야 합니다. 둘째, 작업장의 유해, 위험 요소의 수준 정도를 파악하는 것이 중요합니다. 전반적인 유해, 위험 요소 수준은 작업 환경 측정 결과로부터 알 수 있으며 안전, 보건관리자나 관리감독자, 기술 자격 등을 갖춘 자가 직접 측정하여 수준 정도를 파악하여야 합니다. 셋째, 사용 빈도에 따른 선택 또한 보호구의 선택 시 매우 중요하게 고려하여야 하는 사항입니다. 올바른 보호구 선택을 위해서는 보호구를 얼마나 자주 사용하는지를 파악하고 사용 빈도가 높으면 내구성이 있고 장기간 사용에 적합한 보호구를 선택해야 합니다. 예를 들어 임시로 하는 분진 작업이라면 일회용 안면부 여과식 방진 마스크를 사용하고 장기간 작업의 경우에는 반면형이나 전면형의 필터 교환용 방진 마스크가 적합하다고 할 수 있습니다. 넷째, 보호 범위의 설정 또한 매우 중요하게 고려해야 하는 사항입니다. 사용 장소의 작업 환경에 따라 보호 범위를 설정해야 합니다. 예를 들어 연마 작업장에서 보안경과 방진 마스크를 쓰지만 전면형 방진 마스크를 착용하여 보호 범위를 넓히기도 합니다. 또한 기계기공 작업장에서는 날아오는 칩에 대비해 보안경을 쓰지만 얼굴 전체를 가리는 보안면을 착용하기도 합니다. 그러나 여기서 놓치지 말아야 할 것은 보호구 선정에 앞선 위험성 검토가 반드시 필요합니다. 예를 들어 황산을 다루는 작업장에서 황산이 일정한 농도 이하로 유지된다면 아황산용 방독 마스크를 사용하고 단시간에 고농도 황산에 노출될 위험이 있는 황산배관 수리 작업 등에서는 반드시 송기 마스크나 공기호흡기 착용을 해야 합니다.
또한 산소 결핍의 위험이 있는 곳에서는 산소가 충분하다면 방진 마스크나 방독 마스크의 사용도 가능합니다. 그러나 만일 산소 농도가 18% 미만의 산소 결핍 위험이 있는 곳이라면 송기 마스크나 공기호흡기를 착용해야 하는 등의 조치가 필요하기 때문에 반드시 위험성 검토가 선행되어야 합니다. 앞서 언급한 내용대로 보호구를 선택하였다고 하여 끝이 아니라 보호구 구매 시 꼭 확인해야 할 사항이 있음을 잊어서는 안 됩니다. 안전인증 표시 또는 자율안전 확인 표시가 있는 안전한 제품을 사용하여야 합니다. 안전인증 대상 보호구는 다음과 같이 12종이 있습니다. 안전모, 안전화, 안전장갑, 방진마스크, 방독마스크, 송기마스크, 전동식 호흡보호구, 보호복, 안전대, 보안경, 보안면, 방음용 귀마개 또는 귀덮개가 있습니다. 다음으로 자율안전 확인 신고 대상 보호구는 안전인증을 받아야 하는 것 외에 안전모, 보안경, 보안면이 있습니다. 둘째, 보호구의 종류 및 사용법. 1. 보호구의 종류. 2. 보호구 착용 대상 작업. 3. 보호구의 사용. 보호구의 종류는 다음과 같이 있습니다. 보안경, 청력보호구, 보안면, 안전장갑, 안전대, 보호복, 안전모, 승차용 안전모, 방진마스크, 방독마스크, 송기마스크, 전동식 호흡보호구, 안전화 등이 있습니다. 보호구 착용 대상 작업에 대하여 알아보도록 하겠습니다. 산업안전보건법에서는 유해, 위험한 작업을 하는 근로자에 대하여 다음과 같은 보호구를 착용토록 정하고 있습니다. 물체가 떨어지거나 날아올 위험 또는 근로자가 떨어질 위험이 있는 작업은 안전모. 물건을 운반하거나 수거, 배달하기 위하여 이륜자동차를 운행하는 작업에는 승차용 안전모를, 떨어지는 물체에 맞거나 물체에 끼이거나 감전, 정전기 대전 위험이 있는 작업에는 안전화를, 소음, 강렬한 소음, 충격소음이 일어나는 작업에는 청력보호구를, 분진이 심하게 발생하는 선창 등의 하역 작업에는 방진 마스크, 허가 대상 유해물질을 제조하거나 사용하는 작업에는 방진 마스크 또는 방독 마스크, 분진이 발생하는 작업에는 호흡용 보호구를 착용해야 합니다. 공기호흡기 또는 송기 마스크를 사용하는 작업으로는 다음과 같은 것들이 있습니다. 첫째, 밀폐 공간에서 위급한 근로자를 구출하는 작업. 둘째, 탱크, 보일러, 반응탑 내부 등 통풍이 불충분한 장소에서의 용접 작업. 셋째, 지하실이나 맨홀 내부, 그 밖에 통풍이 불충분한 장소에서 가스 공급 배관을 해체하거나 부착하는 작업. 넷째, 밀폐된 작업장의 산소 농도 측정 업무, 측정 장비와 환기장치 점검 업무, 근로자의 송기 마스크 등의 착용 지도 점검 업무, 밀폐 공간 작업 전 관리 감독자 등의 산소 농도 측정 업무 등이 있습니다. 송기 마스크 또는 방독 마스크를 착용하는 작업으로는 첫째, 유기화합물 취급 특별 장소에서 단시간 유기화합물을 취급하는 작업. 둘째, 유기화합물을 넣었던 탱크 내부에서의 세척 및 페인트 칠 작업. 셋째, 유기화합물 취급 특별 장소에서 유기화합물을 취급하는 업무. 넷째, 밀폐 설비나 국소 배기 장치가 설치되지 않은 장소에서 유기화합물을 취급하는 업무. 다섯째, 유기화합물 취급 장소에 설치된 환기장치 내의 기류가 확산될 우려가 있는 물체를 다루는 업무. 유기화합물 취급 장소에서 유기화합물의 증기 발산원 밀폐 설비를 개발하는 업무 등이 있습니다. 안전대와 송기 마스크를 착용하는 작업으로는 산소 결핍증이나 유해가스로 근로자가 떨어질 위험이 있는 밀폐 공간 작업, 성면 해체 및 제거 작업을 할 경우에는 특급 방진 마스크, 송기 마스크, 전동식 호흡보호구, 고구령 보안경, 전신 보호복, 보호장갑, 보호신발 등의 많은 보호구가 필요합니다. 물체가 흩날릴 위험이 있는 작업에는 보안경을, 불꽃이나 물체가 흩날릴 위험이 있는 용접 작업에는 보안면, 감전 위험이 있는 작업에는 절연용 보호구를 착용해야 합니다. 절연용 보호구를 착용해야 하는 작업으로는 노출 충전부가 있는 맨홀, 지하실 등 밀폐 공간에서의 전기 작업, 이동 및 휴대장비 등을 사용하는 전기 작업, 정전전로 또는 그 인근에서의 전기 작업, 충전전로 인근에서의 차량, 기계장치의 운전, 조작 작업이 있습니다. 인체에 정전기가 대전돼 화재 또는 폭발 위험이 있는 작업에는 정전기 대전 방지용 안전화, 재전복, 고열에 의한 화상이나 열피로 위험이 있는 작업, 다량의 고열 물체를 취급하거나 매우 더운 장소에서 하는 작업에는 방열복을, 섭씨 영하 18도 이하인 급냉동 어장에서의 하역 작업, 다량의 저온 물체를 취급하거나 현저히 추운 장소에서 하는 작업에는 방한모, 방한복, 방한화, 방한장갑을 착용하여야 합니다. 진동 작업을 하는 작업에서는 진동보호구,
특히 손으로 하는 작업의 경우 방진장갑을 착용해야 합니다. 피부 자극성, 부식성 관리 대상 유해물질을 취급하는 작업, 관리 대상 유해물질이 흩날리는 작업을 하는 경우, 허가 대상 유해물질을 취급하는 경우에는 불침투성 보호복, 보호장갑, 보호장화, 보안경, 방진마스크, 방독마스크, 송기마스크 등을 착용해야 합니다. 금지 유해물질을 취급하는 경우에는 불침투성 보호복, 보호장갑, 별도의 정화통을 갖춘 호흡용 보호구 등의 착용이 필요합니다. 또한 분말 또는 액체 상태의 방사성 물질에 오염된 지역에서 하는 작업에는 호흡용 보호구, 보호복, 보호장갑, 신발 덮개, 보호모의 착용이 동반되어야 합니다. 다음으로 혈액이 뿜어나오거나 흩뿌릴 가능성이 있는 작업에는 보안경, 보호마스크를 착용하고 혈액 또는 혈액 오염물을 취급하는 작업에는 보호장갑을 착용해야 합니다. 많은 혈액이 의복을 적시고 피부에 노출될 우려가 있는 작업에는 보호압치마를 착용하고 공기정화기 등의 청소하게 보수 작업에는 보안경, 방진마스크를 착용하며 높이, 깊이 2m 이상에 떨어질 위험이 있는 장소에서 하는 작업에는 안전대를 착용토록 하고 작업에 임하여야 합니다. 스텝 3. 이번 스텝에서는 각종 보호구의 기능, 사용 방법 및 관리, 착용 방법에 대하여 알아보도록 하겠습니다. 안전모. 주요 보호 기능으로는 첫째, 물체의 떨어짐, 날아옴, 부딪힘으로부터 근로자 머리를 보호. 둘째, 외부로부터의 충격을 완화하여 근로자의 머리를 보호하는 기능. 셋째, 전기 작업 시에는 감전 재해를 예방하는 기능을 가지고 있습니다. 안전모의 종류별 보호할 수 있는 기능을 살펴보면 자율 안전 확인이 필요한 A종은 떨어지거나 날아오는 물체에 맞을 위험을 방지 또는 경감함. 둘째, AB종 떨어지거나 날아오는 물체에 맞거나 높은 곳에서 떨어짐에 의한 위험을 방지 또는 경감함. 셋째, A종 떨어지거나 날아오는 물체에 맞을 위험을 방지 또는 경감하고 머리 부위 감전 위험을 방지함. 넷째, AB종 떨어지거나 날아오는 물체에 맞거나 높은 곳에서 떨어짐에 의한 위험을 방지 또는 경감하고 머리 부위 감전 위험을 방지함을 목적으로 합니다. 이렇게 안전모의 종류별 기능이 있지만 건설 현장과 같이 다양한 위험 요인이 존재하는 작업 공간에서는 다양한 위험에 대응하기 위해 AB 안전모를 사용하는 것을 권장합니다. 안전모의 사용 방법 및 관리로는 1. 착장제 조절 나사로 자신의 머리 크기에 맞게 착용한다. 2. 착용한 다음 턱끈을 조여 벗겨지지 않도록 한다. 3. 착용 중에 모체가 충격을 받거나 변형되면 폐기한다. 4. 모체를 유기용제 등으로 닦거나 세척하지 않는다. 5. 턱끈 등 착장제는 변형되거나 인증되지 않은 부품으로 교체하지 않는다. 안전모 착용 방법은 다음에서 말하는 4가지를 준수하여 착용하도록 합니다. 첫째, 모체, 착장제, 충격흡수제 및 턱끈의 이상 유무를 확인한다. 둘째, 자신의 머리 크기에 맞도록 착장제의 머리 고정대를 조절한다. 셋째, 귀의 양쪽에 턱끈이 위치하도록 착용한다. 넷째, 안전모가 벗겨지지 않도록 턱끈을 견고히 조여서 고정한다. 안전화. 주요 보호 기능으로는 1. 중량물의 떨어짐이나 끼임 등에 따른 발과 발등 부상 방지. 2. 날카로운 물체에 의한 찔림 위험으로부터 발바닥 보호. 3. 감전 예방과 정전기의 인체 대전 방지. 4. 각종 화학물질로부터 발을 보호하는 4가지의 주요 기능이 있습니다. 안전화의 종류별 위험으로부터 보호할 수 있는 기능을 살펴보겠습니다. 첫 번째, 가죽재 안전화. 떨어지는 물체에 맞거나 부딪히거나 날카로운 물체에 찔리지 않도록 발을 보호. 두 번째, 고무재 안전화. 떨어지는 물체에 맞거나 부딪히거나 날카로운 물체에 찔리지 않도록 발을 보호하고 내수성과 내화학성을 갖춤. 세 번째, 정전기 안전화. 떨어지는 물체에 맞거나 부딪히거나 날카로운 물체에 찔리지 않도록 발을 보호하고 정전기의 인체 대전을 방지함. 네 번째, 절연장화. 고압 감전 방지와 방수를 겸함. 다섯째, 절연화. 떨어지는 물체에 맞거나 부딪히거나 날카로운 물체에 찔리지 않도록 발을 보호하고 저압 감전을 방지함. 여섯째, 발등 안전화. 떨어지는 물체에 맞거나 부딪히거나 날카로운 물체에 찔리지 않도록 발과 발등 보호. 일곱째, 화학물질용 안전화. 떨어지는 물체에 맞거나 부딪히거나 날카로운 물체에 찔리지 않도록 발을 보호하고 화학물질로부터 유해 위험 방지를 하는 안전화 등이 있습니다. 안전화의 등급별 사용할 수 있는 장소에 대하여 알아보도록 하겠습니다. 첫째, 중작업용. 광업, 건설업, 철광업의 원료 취급, 가공, 강제 취급,
운반, 건설업 등의 중량물 운반, 중량이 큰 가공 대상물 취급 작업을 하며 날카로운 물체에 찔릴 우려가 있는 장소에 사용합니다. 둘째, 보통 작업용, 기계공업, 금속가공업, 운반업, 건축업 등 공구 가공품을 손으로 취급하는 작업 및 차량 사업장, 기계 등을 운전, 조작하는 일반 작업장으로서 날카로운 물체에 찔릴 우려가 있는 장소에 사용. 셋째, 경작업용, 금속 선별, 전기제품 조립, 화학제품 선별, 반응장치 운전, 식품 가공업 등 비교적 가벼운 물체를 취급하는 작업장으로서 날카로운 물체에 찔릴 우려가 있는 장소에 주로 사용합니다. 안전하의 사용 방법 및 관리로는 1. 정전화는 감전 위험 장소에서 착용하지 않는다. 2. 안전화는 훼손, 변형하지 않는다. 특히 뒤축을 꺾어 신지 않는다. 3. 절연화, 절연장화는 구멍이나 찢김이 있으면 즉시 폐기한다. 4. 내부가 항상 건조하도록 관리한다. 5. 가죽재 안전화는 물에 젖지 않도록 한다. 6. 화학물질용 안전화는 사용하는 물질에 적합한 것을 사용한다. 이번에는 안전장갑에 대하여 알아보도록 하겠습니다. 주요 보호 기능으로는 전기작업에서의 감전 예방, 각종 화학물질로부터 손을 보호하는 기능이 있습니다. 종류에 따른 보호 위험으로는 내전압용 절연장갑은 고압 감전 방지 및 방수를 겸합니다. 화학물질용 안전장갑은 유기용제와 산, 알칼리성 화학물질 접촉 위험에서 손을 보호하고 내수성, 내화학성을 겸합니다. 등급 및 선정 기준 1. 용도와 작업 내용, 수준에 맞아야 한다. 2. 내전압용 절연장갑은 00등급에서 4등급까지이며 숫자가 클수록 두꺼워 절연성이 높다. 등급은 색깔로 구분하여 나타낸다. 3. 화학물질용 안전장갑은 1에서 6의 성능 수준이 있으며 숫자가 클수록 보호 시간이 길고 성능이 우수하다. 4. 화학물질용 안전장갑은 왼쪽의 화학물질 보호성능 표시 그림을 확인한다. 5. 화학물질용 안전장갑은 사용 물질에 맞는 보호 성능이 있는지 확인한다. 사용 방법 및 관리. 첫째, 사용 전에 구멍이나 찢김이 확인되면 즉시 폐기한다. 내전압용 안전장갑은 항상 건조한 상태로 사용한다. 둘째, 기계, 화학, 열에 손상되거나 물리적 이상을 보이면 즉시 폐기한다. 셋째, 내전압용 절연장갑은 제품에 표시된 최대 사용전압 범위 내에서 사용한다. 넷째, 화학물질용 안전장갑은 사용하는 물질에 적합한 것을 사용한다. 다섯째, 개별 시험 화학물질에 대해서 성능 수준을 갖는 화학물질용 안전장갑은 복합화합물질 취급 작업에는 사용할 수 없다. 여섯째, 기타 자세한 사항은 제품 사용 설명서를 참조한다. 다음으로 방진 마스크에 대하여 알아보겠습니다. 주요 보호 기능으로는 분진 등의 입자상 물질을 걸러내 호흡기를 보호하며 채광, 분쇄, 광물의 재단, 조각, 연마 작업, 성면 취급 작업, 용접 작업 등에 사용합니다. 방진 마스크의 종류 1. 직결식 전면형 2. 격리식 전면형 3. 격리식 반면형 4. 직결식 반면형 5. 안면부 여과식 이렇게 5종류가 있습니다. 방진 마스크의 등급별 성능 구분은 포집 효율, 누설률에 따라 특급, 1급, 2급으로 구분합니다. 등급별 사용 장소로는 첫째, 특급 방진 마스크는 베릴륨 등과 같이 독성이 강한 물질을 함유한 분진 등의 발생 장소 및 성면 취급 장소에 사용합니다. 둘째, 1급 방진 마스크는 특급 마스크 착용 장소를 제외한 분진 등 발생 장소, 금속 흉 등과 같이 열적으로 생기는 분진 등의 발생 장소, 기계적으로 분진 등이 발생하는 장소에 사용합니다. 셋째, 2급 방진 마스크는 특급 및 1급 마스크 착용 장소를 제외한 분진 등의 발생 장소에 사용합니다. 방진 마스크 사용 시 주의해야 할 점은 배기밸브가 없는 안면부 여과식 마스크는 특급 및 1급 장소에 사용해서는 안 되며 방진 마스크는 산소 농도 18% 이상인 장소에서만 사용 가능합니다. 방진 마스크의 사용 방법 및 관리에는 1. 사용 전에 흡배기 밸브의 공기 누설 여부를 점검한다. 2. 필터를 수시로 확인해 습하거나 흡배기 저항이 크면 교체한다. 3. 흡배기 밸브를 청결하게 유지한다. 4. 면체는 중성세제로 흐르는 물에 씻어 그늘에서 말린다. 5. 면체는 기름이나 유기용제, 직사광선을 피한다. 6. 사용 전에 점검, 장착, 사용법을 교육, 훈련한다. 7. 면체 저반부에 손수건 등을 덧대 사용하지 않는다. 8. 다음의 경우에 부품을 교환하거나 폐기한다.
첫째, 여과제 뒷면이 변색하거나 호흡할 때 이상한 냄새가 날 때. 둘째, 흡기 저항이 뚜렷하거나 분진 포집효율이 떨어진 것이 느껴질 때. 셋째, 면체 흡배기 밸브 등의 파손이나 변형이 확인될 때. 방진 마스크 착용 방법에 대하여 살펴보겠습니다. 먼저 반면형, 직결식, 필터 탈부착식. 1. 케이스 안에 여과제를 끼워 넣는다. 2. 케이스의 잠금 장치를 찰칵 소리가 나도록 눌러 닫아준다. 3. 머리끈을 머리 위로 걸어준다. 4. 안면부를 코, 입, 턱 밑까지 충분히 감싼 후 목끈을 잡아당긴다. 5. 잡아당긴 목끈의 고리를 목 뒤에서 걸어준다. 6. 목끈을 얼굴에 맞도록 조인 후 양손으로 밀착 검사를 실시한다. 방진 마스크 착용 방법, 안면부 여과식. 1. 마스크를 컵 모양으로 둥글게 편다. 2. 아래 방향으로 머리끈을 떨어뜨린다. 3. 턱 아랫부분에 마스크를 갖다 댄 후 한 손으로 마스크를 잡고 다른 손으로 머리끈을 잡아당겨 착용한다. 4. 마스크의 가장자리를 펴가며 얼굴과의 틈새를 막아준다. 5. 코누름소를 구부려 코 부위와 잘 맞도록 고정시킨다. 6. 안면부가 얼굴에 완전히 밀착되었는지 양손으로 밀착 검사를 한다. 앞에서 방진 마스크에 대하여 알아보았다면 이번에는 방독 마스크에 대하여 자세히 알아보겠습니다. 주요 보호 기능으로는 다음과 같은 것들이 있습니다. 첫째, 유기용제, 산과 알칼리성 화학물질의 가스와 증기 독성으로부터 호흡기 보호 및 중독 방지. 둘째, 석유화학산업 현장이나 도장 작업, 산과 알칼리 세척 작업, 발표 작업 등 다양한 작업에서 사용합니다. 방독 마스크의 종류는 화학물질별 제동 능력이 있는 정화통으로 구분되고 있습니다. 즉, 방독 마스크의 종류는 시험가스에 따라 정화통의 색깔로 종류를 구분할 수 있게 하였습니다. 표시색 구분은 아래와 같습니다. 등급별로 사용할 수 있는 장소로는 고농도, 가스 또는 증기의 농도가 2% 이하인 대기 중에 사용, 암모니아는 3%, 중농도, 가스 또는 증기의 농도가 1% 이하인 대기 중에 사용, 암모니아는 1.5%, 저농도 및 최저농도, 가스 또는 증기의 농도가 0.1% 이하의 대기 중에 사용하며 긴급용이 아닌 것에 사용합니다. 또한 산소 농도가 18% 이상인 장소에서 사용합니다. 방독 마스크의 형태별 구분으로는 직결식 전면형, 직결식 반면형, 격리식 전면형으로 구분됩니다. 방독 마스크의 사용 방법 및 관리. 첫째, 작업 내용 및 화학물에 적합한 것을 사용한다. 둘째, 사용 설명서에 나와 있는 파괴 시간이 지나면 즉시 교체한다. 더불어 사용자 기록 카드 작성 및 관리가 필요하다. 셋째, 정화통은 밀봉된 상태로 서늘한 곳에 보관한다. 넷째, 면체, 배기 밸브 등은 방진 마스크 사용 관리법을 따른다. 다섯째, 산소 농도 18% 미만, 유해가스 농도 2% 이상인 장소, 질식 위험이 있는 밀폐 공간, 정화통이 개발되지 않은 물질 취급 시, 송기 마스크, 공기호흡기를 사용하여 한다. 방독 마스크의 착용 방법. 1. 마스크를 얼굴 위에 대고 머리끈을 머리 위로 넘긴 뒤, 목 뒤에서 목끈에 고리를 끼운다. 2. 목끈을 당겨서 얼굴에 밀착되게 조절한다. 3. 손바닥으로 배기 밸브를 막은 후 부드럽게 숨을 내쉰다. 면체가 부풀어 오르고 얼굴과 면체 사이로 공기가 새는 것이 느껴지지 않도록 양압 밀착 검사를 실시한다. 4. 손바닥으로 정화통을 막은 후 숨을 들이쉰다. 면체가 얼굴 쪽으로 오그라들고 면체와 얼굴 사이로 공기가 새는 것이 느껴지지 않도록 음압 밀착 검사를 실시한다. 송기 마스크. 송기 마스크 착용 장소로는 1. 산소 농도가 18% 미만, 유해물질 농도가 2% 이상인 장소 등에서 착용. 2. 질식 위험이 있는 밀폐 공간에서 착용. 3. 정화통 미개발 물질 취급, 독성 오염물질 노출 시 착용합니다. 송기 마스크의 종류 및 사용 범위. 첫 번째, 호스 마스크 폐력흡 인형. 착용자의 폐력으로 호스 끝에 고정된 신선한 공기를 호스 앞면부를 통해 흡입하는 구조. 호스는 원칙적으로 안지름 19mm 이상, 길이 10m 이하여야 함. 두 번째, 호스 마스크 송풍기형. 1. 전동 또는 수동 송풍기로 신선한 공기를 호스 앞면부로 보낸 구조. 2. 송기 풍량을 조절하는 유량 조절 장치와 송풍기에는 교환 필터를 갖춰야 함. 3. 앞면부를 통해 송기하는 것은 송풍기가 사고로 정지됐을 때 폐력으로 호흡할 수 있도록 함. 세 번째, 에어라인 마스크, 일정 유량형.
1. 압축공기관, 고압공기용기, 공기압축기 등으로부터 중압호스와 안면부로 압축공기를 보내는 구조. 2. 중간에 송기풍량을 조절하는 유량 조절장치, 압축공기 중에 분진과 기름, 미스트 등을 걸러내는 여과장치를 갖춰야 함. 네 번째, 에어라인 마스크, 디맨드형 및 압력 디맨드형. 1. 일정 유량형과 같은 구조. 2. 공급 밸브를 갖추고 착용자의 호흡량에 따라 안면부 내로 송기. 다섯 번째, 복합식 에어라인 마스크, 디맨드형 및 압력 디맨드형. 1. 보통 때는 디맨드형 또는 압력 디맨드형을 사용하다가 급기 중단 등 긴급한 때나 작업상 필요할 경우에는 고압 공기용기에서 공기를 받아 공기호흡기로 사용하는 구조. 이 고압 공기용기와 폐지 밸브는 KSP 8155 규정을 따름. 방독 마스크의 사용 대상 작업. 첫째, 산소가 결핍되거나 유해가스 등의 농도를 모르는 장소. 둘째, 고농도 분진이나 유해물질의 증기, 가스가 발생하는 장소. 셋째, 강도가 높거나 장시간 하는 작업. 넷째, 유해물질의 종류나 농도가 불분명한 장소. 다섯째, 방진, 방독 마스크 착용이 부적절한 장소. 방독 마스크 선정 시 유의사항. 1. 격리되거나 행동 반경이 크고 공기 공급원에서 멀리 떨어진 장소에서 작업할 때는 공기호흡기를 지급하고 기능을 점검한다. 2. 공기가 오염된 곳에서는 폐력흡 인형, 수동형은 사용하지 않는다. 셋. 위험도가 높은 곳에서는 폐력흡 인형 사용을 피한다. 방독 마스크 사용 방법 및 관리. 첫째, 실린더 내 공기 잔량을 점검에 알맞게 대처한다. 둘째, 작업 전의 도구 점검, 착용법 지도, 착용 상태 확인을 한다. 셋째, 작업 전 작업 장소의 산소 및 유해가스 농도를 측정한다. 넷째, 작업 중 다음과 같은 이상 상태가 발생하면 즉시 대피한다. 송풍량 감소, 가스나 기름 냄새 발생, 호흡 공기의 수분이 섞임, 호흡 공기의 온도 상승, 기타 이상 상태. 방독 마스크 착용 방법. 1. 압축 공기 공급원, 중압호스, 유량 조절 장치, 안면부 등의 이상 유무를 확인. 2. 압축 공기 공급원과 여과 장치를 연결. 3. 중압호스를 유압 조절 장치 및 여과 장치에 연결하고 연결관을 안면부 및 유량 조절 장치에 연결. 4. 장착제를 허리에 착용한 뒤 누설이 없도록 안면부를 착용. 5. 공급되는 공기의 필요 공기유량과 공기압 이상 유무를 확인. 6. 송기 마스크 착용 이상 유무를 확인. 전동식 호흡보호구. 전동식 호흡보호구는 고강도 분진이나 유해물질이 있는 장소에서 작업 시 작업시간, 작업 강도 등으로 인한 호흡 부담 요인을 줄여 작업자의 원활한 호흡을 도와주는 역할을 합니다. 전동식 호흡보호구의 종류별 보호 내용에 대하여 알아보도록 하겠습니다. 첫째, 전동식 방진 마스크. 분진 등이 호흡기로 체내에 유입되는 것을 방지하기 위해 고효율 여과제를 전동장치에 부착해 사용한다. 둘째, 전동식 방독 마스크. 유해 물질과 분진 등이 호흡기로 체내에 유입되는 것을 방지하기 위해 고효율 정화통과 여과제를 전동장치에 부착해 사용한다. 셋째, 전동식 후드 및 전동식 보안면. 유해 물질과 분진 등이 호흡기로 체내에 유입되는 것을 방지하기 위해 고효율 정화통과 여과제를 전동장치에 부착해 사용하며 후드로 머리와 안면부, 목, 어깨 부분까지 보호한다. 전동식 후드와 전동식 보안면의 등급과 사용 장소. 전동식 후드와 전동식 보안면의 종류로는 분진, 미스트, 휴용, 유기화합물용, 할로겐용, 황화수소용, 시아나수소용, 아황산용, 암모니아용 등이 있습니다. 전동식 후드와 전동식 보안면의 등급과 사용 장소. 등급별 사용 장소에는 전동식 특급, 베릴륨 등 독성이 강한 물질을 함유한 분진 등이 발생하는 장소와 성면 취급 장소. 전동식 1급, 전동식 특급 착용 장소를 제외한 분진 등 발생 장소. 금속 큐 등과 같이 열적으로 생기는 분진 등이 발생하는 장소. 기계적으로 분진이 생기는 발생 장소로서 규소 등 전동식 2급 착용이 되는 경우는 제외. 전동식 2급, 전동식 특급 및 전동식 1급 착용 장소를 제외한 분진 등 발생 장소. 전동식 후드와 전동식 보안면의 사용 방법 및 관리. 첫째, 사용 전에 배터리 충전과 펌프 작동 상태를 확인한다. 둘째, 산소 농도 18%인 장소에서 사용한다. 산소 결핍 위험 지역에서 사용하지 않는다. 셋째, 방진, 방독 마스크의 사용과 관리 기준을 따른다.
각종 호흡보호구의 유지, 관리 방법에서 참고할 내용에 대하여 잠시 알아보고 넘어가겠습니다. 첫째, 유지관리 계획, 호흡보호구 착용 및 관리 매뉴얼의 세척과 소독, 점검, 부품 교환과 수리 및 보관 등의 항목 포함. 둘째, 세척과 소독, 세척 및 소독이 가능한 것에 한정합니다. 1. 세척 및 소독 주기를 참고하여 세척 소독. 2. 모든 분리 가능한 부품을 제거하고 검사. 3. 고무 및 플라스틱 부품 손상 방지를 위해 적절한 온도의 물로 세척. 4. 세척 후 부품을 조립하여 정상 작동 여부 점검. 셋째, 점검. 1. 작업 전후 호흡보호구 작동 및 밀착 여부 등 점검. 2. 긴급용 또는 구출용은 최소 월일회 이상 점검 권장. 넷째, 세척과 소독. 세척 및 소독이 가능한 것에 한정. 1. 먼지, 직사광선, 과도한 고온, 저온, 습도, 손상 가능성이 있는 화학물질을 피해서 보관. 2. 작업 환경과 격리된 깨끗한 장소의 캐비닛 등의 보관. 3. 정화통 등은 밀봉하여 서늘한 곳에 보관. 4. 일상적으로 사용되는 호흡보호구를 작업벤치, 도구함 등에 보관하지 말 것. 5. 탈출용 호흡보호구 등은 착용자가 쉽게 접근할 수 있는 장소에 보관. 보호복. 보호복은 화학적, 기계적, 물리적 작용으로부터 전신을 보호하는 의류 형태의 것을 말하며 방열복, 화학물질용 보호복으로 구분합니다. 그럼 보호복의 주요 기능에 대하여 알아보도록 하겠습니다. 첫째, 방열복의 주요 보호 기능으로는 1. 고열에 의한 화상 등의 위험 방지. 2. 장시간 고열 작업에 따른 열 피로의 방지. 따라서 제철, 금속 정련, 금속 용융, 가우징, 유리 용융 등 작업장과 작업 용도에 맞춰 착용하여야 합니다. 3. 사용 관리. 화염과 용융물 등에 직접 접촉해 사용하지 않도록 한다. 상의와 장갑, 하의와 신발 사이로 착용자 신체가 노출되지 않도록 한다. 파손, 균열 등이 있는 경우 폐기한다. 기타 자세한 사용 방법, 세척 및 관리 방법 등은 제품 사용 설명서에 따른다. 방열복의 종류에는 방열상해, 방열하해, 방열두건, 방열장갑, 방열일체복이 있습니다. 둘째, 화학물질용 보호복. 화학물질용 보호복은 1형식부터 6형식까지로 나누어집니다. 1형식에는 1A 형식, 1A 형식 긴급용, 1B 형식, 1B 형식 긴급용, 1C 형식이 있으며 3, 4, 6형식은 부분 보호복을 인정합니다. 화학물질용 보호복 착용 요구 작업을 예시를 들어 살펴보면 다음과 같습니다. 1. 독성이 강한 농약 및 살충제 등을 살포하거나 가축의 폐기 등 방역 작업. 2. 성면이 함유된 제품의 제조 또는 철거 작업. 3. 제약회사, 식품가공, 반도체 생산 등 청정 실내의 작업. 4. 독성 또는 부식성 물질 취급 및 제거, 세척, 정화 작업, 유해물질 긴급 처리 작업. 5. 페인트 작업, 스프레이 코팅 등 도장 스프레이 작업. 6. 미생물 감염 방지와 땀, 체액 등 인체 오염원에 의한 식품의 손상을 방지하기 위한 식품 가공 작업 등입니다. 화학물질용 보호복 사용 관리. 1. 노출 시간, 작업 환경 등을 고려해 적절한 성능을 가진 것을 사용한다. 2. 보호복에 표시된 화학물질 보호 성능 표시 제품 사용 설명을 확인한다. 3. 사용 물질, 작업 내용에 적합한 것을 사용한다. 4. 보관, 사용 및 세척상의 주의사항은 제조사의 사용 설명서를 참조한다. 화학물질용 보호복 착용 방법. 1. 보호복 다리 부분을 착용한 뒤 보호복을 끌어올린다. 2. 보호복의 팔 부분을 착용한다. 3. 보호복 뒤쪽에 부착되어 있는 모자를 착용한다. 4. 목 부분까지 지퍼를 최대한 올린다. 5. 지퍼 측면에 있는 벨크로 일명 찍찍이를 부착한다. 6. 착용 상태의 이상 유무를 확인합니다. 안전대. 안전대는 높이 및 깊이 2m 이상의 장소에서 작업하는 근로자의 떨어짐을 방지하기 위한 것이나 안전대만으로는 근로자를 보호하지 못함에 유의해야 합니다. 현장에는 반드시 안전대를 걸 수 있는 부착 설비를 설치하여야 합니다. 안전대의 종류는 크게 분류하면 벨트식, 안전그네식이 있습니다. 세부 사용 구분을 해보면 작업 발판이 설치되어 신체를 안전대에 의지할 필요가 없고 불의의 사고로 떨어짐 시 신체 보호 목적으로 사용하는 한계 거리용 안전대, 일명 전주용이라 하며 신체를 안전대에 지지하여야 작업할 수 있는 작업 시 사용하는 유자 거리용 안전대, 고층 사다리 또는 철골, 철탑 등의 상하행 시 사용하는 추락 방지대, 떨어짐을 억제할 수 있는 자동 감김 장치가 갖추어져 있는 안전블록 등으로 구분할 수 있습니다.
추락방지대 및 안전블록은 안전근해 시계만 적용 가능하며 전주 작업을 제외한 일반적인 경우에는 추락사고 시 발생하는 신체 부담 경감을 위해 안전근해식 안전대를 사용하여야 함에 유의해야 합니다. 안전대의 사용 방법 및 관리로는 첫째, 안전대 거리를 설치한다. 둘째, 한 줄 지지로프를 부착 설비로 사용 시 한 벽만 사용한다. 셋째, 안전대 설치 구조물은 벨트보다 조금 높은 곳에 두도록 한다. 넷째, 작업 시작 전 안전대 및 부속 설비를 점검한다. 다섯째, 로프의 마모, 금속재 변형 등 부속품의 상태를 점검한다. 여섯째, 안전대의 젬줄은 예리한 구조물 등에 접촉하지 않도록 한다. 안전대의 착용 방법 1. 양다리에 그네식 안전대를 끼우고 들어올린다. 2. 양어깨에 그네식 안전대를 끼운다. 3. 가슴 조임줄을 채운다. 4. 훅을 구명줄에 건다. 5. 수직 구명줄인 경우 훅을 안전대의 디링에 건다. 6. 착용 상태의 이상 유무를 확인한다. 보안경. 보안경은 첫째, 유해광선이나 비산물, 분진 등으로부터 눈을 보호하기 위한 것. 둘째, 안전인증을 받은 자외선, 적외선 및 강렬한 가시광선 등으로부터 눈을 보호하기 위한 차광 보안경. 셋째, 자율 안전 확인을 받은 작업 중 발생되는 비산물로부터 눈을 보호하기 위한 일반 보안경 등을 말합니다. 보안경에는 차광 보안경과 일반 보안경이 있으며, 차광 보안경에는 자외선용, 적외선용, 복합용, 용접용이 있습니다. 일반 보안경에는 비산물로부터 눈을 보호하기 위한 것으로 렌즈의 재질이 유리인 것, 렌즈의 재질이 플라스틱인 것, 도수가 있는 것들이 있습니다. 차광 보안경의 등급 및 선정 기준에 대하여 알아보겠습니다. 차광 보안경은 용접, 용단 작업 등에 적합한 차광 번호를 선정해야 합니다. 차광 번호 숫자가 클수록 차광 능력이 높아짐에 유의하여 자외선 필터, 적외선 필터, 용접 필터 등을 선정하여야 합니다. 보안경의 사용 방법 및 관리 1. 작업에 맞는 보안경인지 확인한다. 2. 안전인증 또는 자율안전 확인을 받은 것인지 확인한다. 3. 사용 중 렌즈의 흠, 더러움, 깨짐, 부식 등 각종 파손 및 부식이 발견되면 교체한다. 4. 착용 시 거리감이 불량하거나 이물감 등이 느껴지면 교체한다. 5. 청결히 보관하고 사용한다. 보안면. 보안면은 작업 시 발생하는 유해, 위험 요인으로부터 얼굴 부분을 보호하기 위한 것으로 크게 두 가지로 나눌 수 있습니다. 첫째, 자율 안전 확인을 받은 일반 보안면으로 각종 비산물과 유해한 액체로부터 얼굴을 보호하기 위해 착용하는 것. 둘째, 안전인증을 받은 용접용 보안면으로 용접 작업 시 유해광선이나 분진 등으로부터 눈과 안면부를 보호하기 위해 착용하는 것이 있습니다. 보안면에는 헬멧형, 핸드실드형 두 가지가 있습니다. 보안면의 종류별 성능 구분을 살펴보면 먼저 형태별에는 1. 안전모나 착용자의 머리에 지지대나 헤드밴드 등을 이용하여 적정 위치에 고정해 사용하는 형태의 헬멧형 2. 손에 들고 이용하는 보안면으로 적절한 필터를 장착하여 눈 및 안면을 보호하는 형태의 핸드실드형이 있습니다. 두 번째 기능별에는 1. 일정한 차광 능력을 가진 차광유리로 구성되어 작업자가 반복적으로 차광유리 개폐를 반복하는 일반 용접 필터형 2. 자외선에 반응하는 자동 용접 필터를 채용하여 0.5초의 짧은 시간 내에 자외선에 반응하여 자동으로 빛을 차단하는 자동 용접 필터형이 있습니다. 보안면의 등급 및 선정 기준. 첫째, 용접 보안면은 용접, 용단 작업 등에 적합한 차광 번호를 선정한다. 용접 필터의 차광 번호는 1.2에서 16번까지 구분되어지며 큰 숫자가 시감투 과율 등이 낮습니다. 둘째, 착용이 편안하고 내구성이 있는 것으로 선정한다. 셋째, 보안면에는 돌출 부분, 날카로운 모서리 혹은 사용 도중 불편하거나 상해를 줄 수 있는 결함이 없어야 합니다. 보안면의 사용 방법 및 관리 1. 작업에 맞는 보안경인지 확인한다. 2. 안전인증 또는 자율안전 확인을 받은 것인지 확인한다. 3. 사용 중 렌즈의 흠, 더러움, 깨짐, 부식 등 각종 파손 및 부식이 발견되면 교체한다. 4. 착용 시 거리감이 불량하거나 이물감 등이 느껴지면 교체한다. 5. 청결히 보관하고 사용한다. 방음보호구. 방음보호구는 작업 시 발생되는 각종 소음으로부터 근로자 청력을 보호하기 위해 사용하는 것으로 귀마개와 귀덮개로 크게 나누어집니다. 귀마개는 저음부터 고음까지 차음하는 입히원,
주로 고음을 차음하고 저음은 차음하지 않는 EP2 두 가지로 분류합니다. 귀덮개는 EM이라는 기호를 사용합니다. 귀마개와 귀덮개의 사용 방법 및 관리에 대하여 알아보도록 하겠습니다. 하나, 사용 설명서의 안전인증과 차음 성능을 확인한다. 둘, 귀마개가 자신의 귀에 맞는지 확인한다. 셋, 귀마개는 반대쪽 손으로 귀를 잡고 위로 당기며 압축해 밀어넣는다. 넷, 귀마개는 귀 내부로 충분히 들어가게 착용한다. 다섯, 귀덮개가 귀보다 커서 귀를 짓누르지 않는지 살핀다. 여섯, 귀마개는 오염되거나 더러워지면 교체한다. 일곱, 재사용 귀마개의 세척 및 소독은 해당 제품의 설명서 내용을 따른다. 귀마개와 귀덮개의 착용 방법. 1. 귀마개를 돌려가면서 크기를 압축한다. 2. 귀를 잡고 당긴 상태에서 귀마개를 완전히 밀어넣는다. 3. 착용 후 약 15초 정도 눌러 튀어나오지 않도록 한다. 4. 귀덮개 파손 이상 유무를 확인한다. 5. 머리 크기에 맞도록 귀덮개의 좌우측 조절대를 조절한다. 6. 귀 전체를 완전히 덮도록 착용한다. 지금까지 긴 시간 시청해주셔서 감사합니다. 행복하고 즐거운 연말 보내시기 바랍니다.